네, 여러분 안녕하세요. 오늘은 제가 한번 한 거고요. 이 영상은 제 무편집 영상입니다. 네, 그래서 오늘 할 거는 드릴 말씀이 있어서 이제 했는데요. 이제 시간표는 월, 화, 수 노래고 목, 금, 토 쉬고 일요일에는 그냥 덤으로 노래 한 곡 하고요. 그 다음에 노래 유튜버 할 때 단점이 뭐냐면 뜬금없이 말하네요. 원래 이게 주제예요. 단점이 이제 목소리가 잘 안 나오고 성대결절이 걸릴 위험이 있고 그 다음에 뭐 많아요. 네, 이게 지금 1.47배속을 한 거예요. 그 다음에 장점은 네, 그것입니다. 네, 이게 지금 제가 그리는 게 어떤 설명이냐면 지금 목에 이렇게 있는데 이렇게 목소리는 이렇게 목에 비벼주면서 말하거든요, 사람은. 근데 성대결절은 이렇게 굳은 살이 생겨서 지금 그리는 거다시피 이렇게 막 그 좁은 공간에 막 쑤셔 넣은 그런 것처럼 목소리가 가거든요. 그런 얘기를 설명하는 겁니다. 네, 무표님 영상이에요. 여기 안에는 자료는 제가 넣은 거고요. 여러분한테 설명하고 싶어서. 네, 어쨌든 장점은 이제 목소리가 더 노래하고 어울리게 되죠. 그 다음에 그렇죠. 어쨌든 저는 노래 유튜버로 계속 한다고 했습니다. 제가 처음에 실시간 하다가 그만둔 이유가 갑자기 안 좋은 생각이 떠올랐어요. 실시간 하면서. 지금 생각해도 너무 안 좋네요. 여러분, 실시간 때 누가 저한테 어떤 분이 저한테 막 뭐라 한 건 아니고요. 갑자기 실시간을 키니까 뭔가 막 안 좋은 기억들이 딱 떠올라요. 그래서 내가 바로 그만둬버렸습니다. 네, 그 다음에는 뭐 이제 드릴 말씀도 없으니까 뭐 제 영상이나 감상하죠. 하하. 지금 뭐 하는지 모르겠네. 제가 더빙 해보도록 하겠습니다. 아싸, 뛰어넘기. 실패했다. 다시. 요호, 예. 오, 예. 오, 고. 와우, 나 타장 같아. 와우, 뷰티풀. 와우, 뷰티풀. 와! 아파라. 수영. 난 미쳤어. 마이 크레이지. 와우. 빙빙. 벽이 있네. 소야 안녕. 소야 어디가? 나랑 놀자. 에이, 됐어. 너 같은 애 필요 없어. 랄랄라. 뭐야? 다리가 아파. 지났어. 가만히 있어야겠어. 아파. 덜덜덜덜. 아휴, 드디어 살았네. 아휴, 빨리 가야겠다. 죽을 뻔했네. 지역이 나왔네. 랄라. 자갈 냄새가 너무 이상해. 진짜 짜증나. 나 집에 안 들어가야지. 야생이나 해야지. 여러분, 더빙했습니다. 여러분, 재밌게 봐주신 여러분, 구독과 좋아요 눌러주십니다. 그러면 안녕.